ญาติโยมตังหลายก็เหมือนกั๋น จะฟังเหียยัง นี่เนาะ ก็ฟังโดย ใผจะนอนฟัง นั่งฟัง ทำงานทำก๋านตวย ฟังตวย เตียวไปเตียวมา ฟังตวย เอาวิทยุหิ้วไปตวยก็ได้นะ มันบ่ยาก ถ้าจะฟังมันน่ะ เอ้า เกียมเนื้อเกียมตั๋ว ใผจะฟังก็ตั้งใจ๋ฟังด้วยดี สุสสูสัง ละภะเต ปัญญัง ก๋านฟังด้วยดีย่อมได้ความฮู้ เนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เตระจานัง ปะฏิคคะเหตวา เวเกนะ นิคคะมิตวา ติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า มีศรัทธาเก๊าเป๋นประธาน ต่างละกิจก๋านมวลหมู่ เข้ามาสู่อาราม แป๋งใจ๋งามอ่อนก้อม ยอมือน้อมฟังธรรม จุ่งได้จ๋ำตี้ต่อต๋ามบาทข้อบาลีว่า เตระจานัง ปะฏิคคะเหตวา ดังนี้เป๋นต้น บัดนี้แด่เต๊อะ เตระจานัง ปะฏิคคะเหตวา อันว่าขุนต่างต๋ายศใหญ่ พร้อมไพร่ไตรโยธา ฮับอาชญาแห่งเต๊า ผู้ผาบดาวเมืองต๋น ก็เร่ร่นกล้าพรากออกไปจากสนาม ลำดับต๋ามมาตังไต่ นับอันได้หลายวัน จึงปากั๋นไปรอดเขตเมืองยอดราชธานี เข้าปุรีไวว่อง เถิงรอดห้องลงก๋าน ก็อภิวันกราบไหว้ยังนางนาฏไท้ราชชายา แล้วเร่งดาตกแต่งต๋ามปิ๊มแป้งโบราณ ยังปัณณาก๋ารหลายสิ่ง ย่อมก้ายิ่งนานา แล้วนำมารีบฮ้าวเถิงตี้จอดดาวเมืองต๋น ตังรีบป๊นมวลหมู่ หากตังอยู่รอราก็มิหันแลนา ตะมะทัง ปะกาเสนโต สัตถา อาหะ สัตถา สัพพัญญู ยอดซอยหันบัดถ้อยบาลี บทหลังมีไปแจ้ง พระจึงแสร้งเตสนาว่า อะถะโข สัพพันธะกะมหาปะสะมะโต ดังนี้เป๋นต้น ภิกขะเว ดูราภิกขุตังหลาย ผู้เป๋นสายอริยะเจ้า ตุ๊กค่ำเจ๊าภาวนา อันว่าขุนต่างต๋ายศใหญ่ ผู้ฮู้ใคว่สรรพก๋าน ปะปริวารมวลหมู่ไปเถิงตี้อยู่เมืองต๋น ก็เร่ร่นรีบฮ้าวขึ้นสู่ดาวโรงกัณฑ์ อภิวันกราบไหว้ยังนางนาฏไท้ราชเทวี แล้วไขว่าตี้บอกเล่าตั้งแต่เก๊าเถิงปลาย หื้อนางบุญผายยศใหญ่ฮู้แจ้งใคว่จุอันอัน แล้วก็เร็วปันแต่งห้างยังม้าจ๊างปังปาย ข้าญิงจายใหญ่น้อยสิ่งละร้อย เป๋นตราตังคำขาก้ายิ่ง สรรพสิ่งครัวแป๋งแก้วและแสงก้าใหญ่ ร้อยครบใคว่เสมอกั๋น ก๋านจุอันเมี้ยนจอด ก็หื้อนางยอดราชธิดา ประดับก๋ายาบ่จ๊าด้วยเครื่องงาอลังก๋าร หื้อขี่จ๊างสันตั๋วอาจ มีอามาตย์โยธา ตังนางกัญญาน้อยใหญ่ วังแวดใก้แหนหอแหนกั๋นแล้ว ไพร่ผันกล้าพรากออก มาจากเมืองขวาง ต๋ามหนตางเกยไต่นับอันได้หลายวัน จึงปากั๋นมารอดตี้ปางจอดเซาซา ไชยเสนายศใหญ่อันเต๊าไท้ไว้ตังต๋น ก็เลยรนรีบห้าวไปไหว้เต๊าวิเทหราชา ไขกิริยากล่าวอู้หื้อเต๊าฮู้จุประก๋าน ส่วนนางนุ่งคลันหน่อน้อย คือนางยอดสร้อยราชธิดา กั๋นไกลกล้าไปไกลตี้อยู่ ป้อไท้ภูธรยินอาวรณ์หลาย แลน้ำต๋าแผ่ไหลปาง จึงลงจากหลังจ๊างแก้วตั๋วเลิศแล้ว เจียงจินก้อยยกตี๋นย้ายบาท ยัวริญาตลีลา เข้าไปหาป้อเจ้าแล้วก้มเก๊าอัญจุลี บ่ไขว่าตี้กล่าวอู้เต้าดักอยู่ดาฟังก็มิหันแลนา วิเทหราชาปณะเอวังวัตวา ส่วนพญาวิเทหราชก็โอกาสไขจ๋า ซึ่งราชธิดาหนุ่มเนาว่า ดูราลูกเต้าสายใจ๋ ป้อจังไรมืดบอดบ่กึ๊ดรอดตางวาย ยกรี้ปนหลายมวลมากออกมาจากเมืองเฮา หมายจับยับเอาเจ้าฟ้ามาค้ำคาแตงฟัน หื้อดับขันธ์มุบมู่บ่หื้ออยู่นานไป กำคะนิงในกึ๊ดไว้บ่ห่อนได้ดังหมาย ต้านฤทธีหลายนักแก่ ได้ผ่าแป๊จู้จุมเฮาป้อหมองเหงาเอาร้อน ตุ๊กข์ถังคอนหอระไทยกั๋นรอไปเนิ่นจ๊า ต้านเตี้ยงฆ่าเฮาต๋าย โยธาหลายหน่วยใหญ่เตี้ยงต๋ายไขว้จู้คน คนบ่ได้หนปิ๊กปอกอ้อยนาออกขึ้นหลัง ป้อกึ๊ดหวังใค่รอดป๊นจากขอดมรณา ตังโยธาจุผู้หื้อได้อยู่ไปนาน จึงหื้อขุนหาญผู้แก่แว่นผู้แกว่นนาลุกแล้วแล่นไปปันนำเอาจอมขวัญลูกหล้า ตังหมู่ข้าญิงจายจ๊างปังปายบ่น้อย สิ่งละร้อยเป๋นตรา สั่งลอมมารีบห้าวเปื้อน้อมถวายเต้าผู้บานเป๋นปัณณาก๋านยอมอ่อน ต๋ามรีตก่อนเดิมอ่อนหื้อเต้าผู้ทรยศนา โยชน์เมตต๋าโผดผานีบ่ราวี ค้ำคายังไพร่ฟ้าโยธา ตังปิต๋าต๋นป้อหื้อได้อยู่ต่อนานไป ขอสายใจ๋ลูกน้อยอย่าไปต่ำก้อยหมองขี จุงต๋ามวาตีของป้ออันได้ต้านต่อไขปันไปอยู่หอจันทร์ผาสาทร่วมเต้าธิราชผู้บาน หื้อโยธาหาญมวลมากได้ป๊นจากตางต๋าย นางบุญผายอ่อนน้อยจึงตอบถ้อยไขกำ ว่ายามสององค์คำป้อแม่ตุ๊กข์ร้อนแผ่มาจ๋น ก็ควรนาต๋นลูกเต้าจักรีบเข้าอาสา ปัดภัยยาน้อยใหญ่หื้อป้อแม่ได้สวัสดี กุณป้อแม่มีมากกว้าง บ่อาจอ้างกฎหมาย นับเป๋นสายเสี้ยงซ้ำไขว้แม่น้ำนาตี แม่นจักมีหลายแลบ่เต้าคุณป้อแม่สองขา ป้อพญาเป๋นเจ้าจักยกลูกเต้าวางไป แก่คนเข็ญใจ๋ยากไร้ เปื้อเป๋นค่าใจ๊กระตำก๋าน หรือถวายเต๊าผู้บานธิราชอยู่ผาสาทคำใส จุ่งต๋ามใจ๋แห่งป้อจักหื้อกึ๊ดต่อหั้นตาน เจ้าหอจันทร์วิเตหราชฟังถ้อยวาดกำจ๋าแห่งราชธิดาอ่อนน้อย ใจ๋จื้นจ้อยยินดี อาชญามีปรงขาด เรียกอามาตย์ต่างต๋า ตังขุนเสนายศใหญ่มาพร้อมไขว้บัดเดี่ยว หื้อรีบเร็วแต่งห้างพร้อมจุอย่างปัณณาก๋าร ต๋นผู้บานเจ้าฟ้าออกก่อนหน้านำตาง เปื้อนำนางหนุ่มเนา ของอื่นเล่าหลวงหลายไปยอถวายแก่เต๊าต๋นผับด้าวเวียงใจ๋ กันกล้าไกลไปลอดตี้ผาสาทยอดหอจันทร์ ก็ปากั๋นมวลหมู่ขึ้นไปสู่ภายใน รีบเร็วไวก้มเกล้าไหว้เต๊าเจ้าหน่อมุนีก็มีหั้นแลนา อะถะโข โพธิสัตโต เมื่อนั้นหน่อโพธิญาณยศยาว เล็งหันเต๊าวิเตหราชา ย่อมือสากราบไหว้ ก็ห้ามไว้สัพพันว่า เจ้าหอจันทร์นั้นเล่าหากแก่เฒ่าชรา ข้านี้นาอ่อนน้อยอ่อนอ้อย ต้านเป๋นลูกน้อยดีหลี พระมุนียศใหญ่บ่ควรไหว้ตั๋วเฮา ต๋ามเป๋นเต้าแต่ก่อนเจ้นปู่หม่อนจ๋าสอน เต๊าผู้ถอนวิเตหราชก็โอกาสทูลสาว่า ข้านี้นาก้มเกล้า ไหว้คุณแห่งเจ้าดีหลี อายุข้ามีหลายแล หากเฒ่าแก่ได้ อายุหลายปางเปล่า ย้อนกิ๋นข้าวมาเนิ่นนานนา ส่วนต๋นผู้บานยอดซ้อย แม่อ่อนอ้อยเด็กขา มีคุณหนามากกว้าง บ่อาจอ้างกฎหมาย ข้าย่อมือถวายไหว้เจ้า บ่ผิดรีตเก๊าเดิมอ่อน เต๊าผู้ถอนวิเตหราชซ้ำโอกาสทูลสา ว่าข้าแด่มหาราชาเจ้า ต๋นเป๋นเก๊าเวียงใจ๋ ข้าจังไรแต๊โสด ใจ๋ไร้หดทารน ยกริปุนน้อยใหญ่มาแวดไหว้จูปาย ย้อนใจ๋หมายใคร่ครา ยังต๋นเจ้าฟ้าผู้มี เอาเจ้าปุรีไพร่น้อยไปเป๋นข้าคอยกระตำก๋าน เหตุใจ๋หาญมืดบอด บ่กึ๊ดรอดตางวาย ต๋นบุญผายยศใหญ่ผาแป๊ ได้ต๋ามธรรมบ่กระตำคำราบ เข็ญขนับเขขา หื้อโยธาไพร่ฟ้าตังตั๋วแห่งข้าวำวาย กั๋นเต๊าบุญผายยอดซ้อย บ่ใฝ่ห้อยผานี รีบปนมีมวลหมู่เตี้ยงมูบมู สังกา บ่สังกา บัดนี้นาตู่ข้า พร้อมถ้วนหน้าจอมกั๋นได้เร็วปัน ตกแต่งต๋ามปิงแป้งโบราณ ยังปัณณาก๋านมากเต้าตังนางหน่อเน่าราชธิดา ได้นำมารีบฮ้าวขอถวายแก่เต้าบุญมี ขอผะนีฮับไว้ อย่าหื้อได้เสียสูญ ขอหื้อจุมตู๋ข้าได้อ่อยหน้าเมือเมือง ขอเต้าบุญเรืองหยุดโยด งดเว้นโต้ษเป๋นมาเดิมมา กันทูลสาเสียงข้าเต้าวิเตหราชผู้บาน ก็ถวายปัณณาก๋านมากเต้า แก่หน่อพระเจ้ายอดมุนี ก็มีหั้นแลนา เมื่อนั้นหน่อโพธิญาณบุญใหญ่ก็ฮับอาปัณณาก๋านไว้ต๋ามธรรม แล้วก็ไขกำมาต่อถ้อยว่า ดูราเต้ายอดซ้อยแดนไก๋ ตังคนในอามาตย์ ตังไพร่ราชขนหาร อันว่าปัณณาก๋านมวลมาก อันต้านหากนำมา เฮาบ่เคืองกาโขดไหม้ ขอฮับไว้ต๋ามธรรม ปาปกรรมล่วงแล้ว หื้อกลาดแคล้วหายโหน ขอจู้คนหนุ่มเฒ่าอยู่เตี้ยงเต๊า สวัสดีสองปุรีใหญ่กว้าง อย่าได้ห่างเสียกั๋น ตังผงพันปี้น้องอยู่ร่วมห้องเฮือนเดียว ตาดั่งเจื้อกสามเกลียว มันแก่นผูกมัดหนาแน่นนาไมตรี หื้อจาวปุรีไพร่ฟ้า เตียวแอ่วก้าต๋ามใจ๋ แม้นอยู่ไก๋ดั่งใก้ เตียวสอดได้ไปมา หน่อพุทธายอดซ้อย ซ้ำต่อถ้อยจ๋าสอน ว่าดูราเต้าผู้ทอนวิเตหราช ตังอามาตย์โยธา นักปราชญ์จ๋าบอกไว้ตั้งแต่ไท้เดิมอ่อน เป๋นกำสอนกล่าวจี๊ หื้อเป๋นตี้สอนใจ๋ จุ่งจ๋ำไปเมียดไว้ ปฏิบัติไต่ต๋ามราย จักเป๋นอุบายนำพราก หื้อป๊นจากเคืองขี อันว่าของบ่งามดีนั้นโสด ต้านบอกไว้สี่ประก๋าน ต๋ามโบราณก่อนเก่า อันนักปราชญ์เจ้าสอนมา ว่า อาลาโส ขีหิกามา โภคีนะสาธุ ดังนี้เป๋นต้น ว่าคฤหัสถ์ขี้คร้าน คนบ่มีบ้านบ่ฮู้ตั๋ว เจ้าเหนือหัวบ่กึ๊ดขวาด เป๋นนักปราชญ์มักโยชน์โกธา สี่ประก๋านนี้นา ต้านกล่าวว่า จี๊ว่าบ่เป๋นตี้ดีงาม ตุ๊กข์ย่อมมาลามแวดเฝ้า ปาหื้อเข้าตางวาย คฤหัสถ์ญิงจายน้อยหญ้าน้อยใหญ่ อันค้างอยู่ใต้สงสาร กั๋นกั๋วก๋านขี้คร้าน อยู่แต่บ้านนอนดาย บ่ขนขวายใจ๋ใส่ยังก๋านน้อยใหญ่ต๋ามมี เอาตั๋วหนีสอดแอ่ว เล่นหมากแก้วสะกา กิ๋นสุราน้ำเหล้าตุ๊กค่ำเจ๊าคืนวัน ใจ๋ติดผันหวั่นเกี่ยว แต่สหายเสี่ยวปาลา ปายลูนมาเมื่อซ้อย ย่อมต่ำก้อยหมองใจ๋ เข้าของได้น้อยใหญ่ หาบ่ได้ในเฮือน หัวใจ๋เปื้อนหม่นเศร้า กั้นอยากเข้าอาหาร สายวงศ์วานปี้น้อง ใผบ่อ่วงข้องอาลัย ลูกเตียมใจ๋หนีพราก เมียก็จักหนีหาย ตุ๊กข์แลงงายค่ำเจ๊า มีแต่หม่นเศร้าหมองพลาน คนกั๋วก๋านน้อยใหญ่บ่ใจ๋ใส่อดสา นักปราชญ์จ๋าจีสอง ว่าบ่แม่นจ้องงามดี เป๋นตางเครื่องขี่กั๋นอยาก เป๋นตางลำบากทารุณ เกิดเป๋นคนโลกกว้าง ควรหมั่นสร้างยังก๋าน อย่าเอ็นยานขี้คร้าน อย่าไปสะต้านนอนฝน ลมมาฝนแดดจักอาลนแผดร้อน หนาวจักค่อนสันใด ควรแป๋งใจ๋หื้อมั่น อดเยินกั๋นกระตำก๋าน หื้อปริสารเมียนนาจอด บ่ละตอดก๋างโหน เป๋นตางนำต๋นป๊นจากตุ๊กข์ลำบากนานาอนาถา มีข้าวของหนาบ่ไร้ดูต้าง ใจ๊เตตานแลนา อสัญญาโต ปปปาจิโต นาสาธุ คนบ่มีบ้านบ่ฮู้ตั๋วอันนั้นเล่า คือเจ้าเจ้าสมณพราหมณ์ ละกองงามวิเศษตะลงเปศได้ได้ ศีลบ่หมายเมียดไว้ บ่ใจ๋ใส่เฮียนธรรม ยามไขกำมาตานกล่าว ดังควายเด้าแดนไก๋ ยามจะไขกล่าวตาน ดังเจ้าบ้านเมืองกู ยามแลงดูใก้ๆ บ่กึ๊ดใคว่เถิงต๋น ยามเตียวโหนย้ายบาท บ่กึ๊ดขวาดสัญญา แกว่งแขนซ้ายขวาสุดตาศอก ปฏิบัตินอกศีลธรรม บ่กั๋วกำฮึกหยาบ แสวงหาลาภผิดกอง ตั๋วจักหมองบ่ฮู้ ซ้ำปาเจ้าหมู่เสียสี วัตตากองดีน้อยใหญ่ ละเว้นไว้เสียไก๋ ต้านจึงใค่กล่าวตานว่า คนบ่มีบ้านบ่ฮู้ตั๋ว ดังก๋ายขวาเตียวไต่เข้าไปใก้อบาย ต้านจึงหมายกล่าวจี้ ว่าบ่แม่นตี้กองดี ส่วนเจียงจีเจ้าเจ้า บ่ว่าแก่เฒ่าแล้วราม ตะรงศีลงามสะอาด บ่เว้นขาดศีลธรรม กองวัดนำใหญ่น้อย ใจ๋ใฝ่ห้อยต๋ามมี ฮู้หลีกหนีตางบาป บ่โลภมาลาภเหลือหลาย ตางอบายน้อยใหญ่ หลีกเว้นไว้เสียไก๋ เต้ามีใจ๋ใค่พรากเป๋ ป๊นตุ๊กข์ยากทารุณ ผ่อยังต๋นตั๋วเก่า ก็บ่หม่นเศร้าเสียสี เจ้าหมู่มีบ่น้อย ย่อมจื้นจ้อยบันใจ๋ ย้อนบ่มีภัยตางค้าย จักว่าร้ายนินตา ย่อมจักปาเจ้าหมู่ หื้อได้อยู่สวัสดีแลนา ราจานัสสาธุ อนิสัมมาคาลี เจ้าเหนือหัวบ่ฮู้กึ๊ดขวาด คือเจ้าผาสาทใสสี บุญหลังมีมาใค่ได้เป๋นเต้าไท้ผาปาลา บ่พิจารณาชันถี่ หื้อแม่นตี้ต๋ามธรรม เต้าว่าฟังกำสูนส่อ บ่กึ๊ดต่อยาวไก๋ ย่อมจักหมองใจ๋เมื่อซอย ได้ต่ำก้อยปายลุน บ่เป๋นกุณสักหยาด ปา ปาปกรรมปัดตวยมา กัณฑ์พญายศใหญ่ บ่ตวยไต่ต๋ามธรรม เสนานำอามาตย์ประจานราชโยธา ย้อมเครื่องก๋าเอาไหม้ยิ่ง ยิ่งกว่าใต้ไฟลน ป้องเอาต๋นกล้าพราก หนีออกจากราชธานี กันเจ้าปุรีธิราชฮู้ กึ๊ดขวาดพิจารณา ฟังคนจ๋ากล่าวอู้ บ่รีบปรังลู่หูเบา ใจ๋เป๋นเสาแก่นมั่น กึ๊ดถี่จั้นต๋ามธรรม คนหนานำไพร่ไต ย่อมอยู่ได้เจยบาน แถมสมปานตั๋วเก่า หื้อเตี้ยงเต๊ายาวไป คนอยู่ไก๋และไก๋ ใคร่อยู่ใต้สมปานแลนา โย ปัณฑิโต โก ธโน ตัง นะ สาธุ เป๋นนักปราชญ์มักโกธา ต้านได้จ๋ากล่าวจี๊ว่าบ่แม่นตี้กองดี จารีตมีแต่ก่อนเจ้น ปู่หม่อนสอนมาว่าธรรมดานักปราชญ์ จบฉลาดกองธรรม ใผใค่กำหยาบจ๊า หรือด่าว่าสันใด ย่อมมีใจ๋ตั้งมั่น อดยืนกั๋นนาขันตี บ่ใค่ว่าตี๋ตอบถ้อยโดยกำถ้อยจั่งไร แม้นคนใดเยียะร้าย ก็บ่ตอบส้าย ตื้อเวรนา มีใจ๋เย็นมั่นเตี้ยง บ่บิดเบี่ยงเบวา ดั่งดอยผาตั้งมั่น บ่ไหวหวั่นนาตวยลม จึงจักสมเป๋นนักปราชญ์ ฮู้ฉลาดหลายหลาม ผ่อดูงามแต๊เล่า เหตุบ่หม่นเศร้าเสียสี กั๋นนาอดขันตีบ่ได้ โกธะไหม้หัวใจ๋ ยามจะไขออกปาก ย่อมผิดจากกองธรรม ก๋ายเป๋นกำจ๊าถ้อย ติดจ่องห้อยเต๋มตั๋ว ปาหื้อมัวหม่นเศร้า บ่เปิงเป๋นเจ้าตะหลงกูลแลนา หน่อพุทธาย่อซ้อย ซ้ำต่อถ้อยยาวไป ว่าดูราเจ้าหอใจ๋ ธิราชตังอามาตย์ลี้ป๊น เกิดเป๋นคนโลกกว้าง ควรก่อสร้างตางบุญ บุญจักหนุนส่งยุ หื้อได้อยู่เจยบานนา คือหื้อตานจะใจ๋ต๋ามหาได้หรือมี อาคัสสะตา ตาลาภะเต ปุณัตถัง ตานย่อมดีประเสริฐ ย่อมได้ของเลิศปายลุน ตานเป๋นบุญแรกเก๊า นับเนื่องเข้าตานะปารมี คนเคืองขี่กั๋นอยากตุ๊กข์ลำบาก อนาถา ย่อมมาย้อนนาเดิมมาจาติก่อน มันบ่ได้หย่อนตางตาน มันได้หย่อนตางตาน จึงเกิดมาตุ๊กข์ผ่านยากไร้ หาบ่ได้ดังหมาย ส่วนญิงจายหนุ่มเฒ่าผู้มั่งเต้าถมทอง มีเข้าของบ่ไร้ดูตั้งใจ๋เตตาน ย้อนอดีตก๋านจาติแล้ว ใจ๋ผ่องแผ้วยินดี ศรัทธามีจมจื้น จกยกยื่นตานไป ยังปัจจัยข้าวน้ำวัตถุพร่ำต๋ามมี บุญบ่หนีหลีกลี้ เกิดมาจาตินี้เมืองคน จึงบ่ทรนกั๋นอยาก บ่ลำบากตกพลาน สีลังอปายะสัญชนะนัง ส่วนศีลเจียงคานห้าแปด ก็ควรแขวดฮักษา ส ศีลนั้นนา ฮับไว้ยังประตู๋ใหญ่อบาย กุณศีลหลายมากกว้าง บ่อาจอ้างจ๋าไข สีลัง อัคคโสปานัง ศีลเป๋นขั้นไดเตียวตอง ขึ้นสู่ห้องขงสวรรค์ จุคืนวันค่ำเจ๊า บ่โศกเศร้าหมองพลาน แถมประก๋านนึ่งเล่า ขอเต้าเจ้าห่อใจ๋ ตังคนในอามาตย์ อย่าได้ไปละขาดภาวนา อันจักปาหื้อได้ฮู้แจ้งไขว้กองธรรม เป๋นญาณนำไปรอด เวียงแก้วยอดเนรปาน หน่อโพธิญาณบุญใหญ่ สอนต้าวไท้วิเตหราชา ตังโยธามวลหมู่ หื้อพร่ำฮู้กองธรรม เปื้อหื้อจ๋ำจื้อไว้ เอาเป๋นไม้ไต้นำตาง ก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง ขีญาสังวรรณนา วิเศษจ๋าฮ้องเหตุ ธรรมปาลจาดกไม้เจ็ดกฎ ผูกถ้วนเก๊า ปางหน่อพระเจ้าตะลงญาณ สอนเต้าผู้บานวิเตหราช ตังอามาตย์คนใน กั๋นจักไขยาวแก่ เยียวว่าป้อแม่เอาอา ดักฟังมาแต่เจ๊า จักปวดเข่าสันหลัง พ่องเหื่อปังไหลย้อย พ่องก็ม้อยหลับไปตั้งแต่ตะเจ๊า เลยธรรมบ่ได้เข้าเถิงหู พ่องก็จ๋ามไอ ทรงทรง ฟังบ่ฮู้โล่งเครือใย จึงขอไขเตศน์เต้าอี้เต้านี้ก่อนแลนา ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแลนา นิฏฐิตัง ขีญาสังวรรณนา วิเศษจ๋าฮ้องเหตุ ธรรมปาละไม้เจ็ดกฎ ผูกถ้วนเก๊า ก็บังคมสมเร็จเสด็จเสร็จแล้วเต้านี้ก่อนแล สาธุ เออ จบแล้วบ่ เสียงเกือบบ่พด อ้าว ธรรมผูกนี้ก็พอตี้จะสรุปได้ว่า ท้าววิเตหราช พร้อมกับชยเสนา ไปแวดเมืองพญาปาราณสี ก๊านยอมยม สู้บ่ได้ เพราะปารมีอ่อน สู้ปารมีของเมืองปาราณสีบ่ได้เนาะ เพราะฉะนั้นท้าววิเตหราชจึงได้นำเอาราชธิดาลูกสาว พร้อมด้วยของปัณณาการตังหลาย ไปถวายหื้อแก่พญาปาราณสี หน่อมุนี และก็ขออโหสิกรรม ตี้ได้นำเอาทหารเสนาอามาตย์มาแวดเมือง มาเข้าเมืองเปื้อจะรบปุ้งจิงเอาเมือง แต่ก็สู้บ่ได้ ก็เลยยอมก๊าน นี่ คนเฮาก็ถ้ายอมอันดีเนาะ มันอย่างกับไทยกับเขมรฮบกั๋นเนี่ยกะ ผลสุดท้ายเขมรยอม ยอมก๋าน ยอมหยุดยิง ยอมหยัง ไทยก็เลยคืนทหารตี้ยับได้กี่คน 18 คนนั่น อย่างนั้นเนาะ คืนไปหื้อเรียบร้อยละเนาะ อันเนี้ยมันเป๋นเรื่องเป๋นราวเนาะ ในธรรมบทก็มีอย่างเอี้ย เหมือนกับไทยเฮาฮบกับเขมรบ่าเดี่ยวเนี่ยเนาะ อันนี้ก็เหมือนกั๋นละ พระเจ้าวิเทหราชเนี่ยเนาะ ไปฮบเจ้าพาราณสี หวังจะเอาบ้านเอาเมืองของเปิ้น แต่ก็สู้บ่ได้ เพราะว่าเปิ้นมีบารมีสูงกว่า มีเครื่องบินฮบตี้ดีกว่าเนาะ มีปืนรถถังดีกว่า อย่างนั้นเนาะ เลยขอยอมยมยอมก๊านนี่เนาะ แล้วก็ในเมื่อยอมยมยอมก๊านอย่างอั้น พระเจ้าพาราณสีก็เลยสอนว่าตั้งแต่นี้ต่อไป ก็ขอหื้ออโหสิกรรมอันหยังหื้อแก่กั๋นเหีย เมื่อมันเป๋นบาปเป๋นกรรมอันหยังต่อไปวันข้างหน้าไอ้เนาะ เปิ้นก็บอกว่าของบ่ดีนั้นน่ะ มันมีอยู่สี่ประก๋าน นี่ว่าอย่างนั้นเนาะ คือคฤหัสถ์ จาวบ้านขี้ค้าน นี่ อันนี้ก็บ่ดีเนาะ ขี้ค้าน ก็จะบ่มีทรัพย์สมบัติ จะบ่มีอะหยัง แล้วบางทีก็มัวไปเบียดเบียนคนอื่น ไปลักไปจกไปหยังเอา อย่างนี้มันก็บ่ดีเนาะ ประก๋านตี้สอง คนบ่มีบ้าน แต่ว่าปฏิบัติต๋ามธรรมต๋ามหยังเหมือนกับพระสงฆ์องค์ข้าเจ้า บ่มีบ้านอยู่เป๋นหอเฮือนเหมือนกับจาวบ้าน แต่ก็มีวัดอยู่ แต่ว่าต้องปฏิบัติต๋ามพระธรรมวินัย ฮู้จักทำวัตรสวดมนต์ อบรมสั่งสอนเตสนาธรรม ปฏิบัติต๋นตั๋วหื้อดี จะไปหื้อศรัทธาตังหลาย ได้เล่าหน้าจ๋าขวัญ ได้ขับไล่อะหยังต่างๆ ดังตี้เป๋นเรื่องเป๋นราวมานั้นเนาะ อันนี้ก็บ่ดี เพราะฉะนั้น เป๋นพระสงฆ์องค์ข้าเจ้า เป๋นสามเณรก็ต้องเล่าเรียนศึกษาพระธรรมวินัย อยู่ในศีลกิ๋นในธรรม เมื่อฮู้แล้วก็เอาพระธรรมกำสอนนั้นออกมาเตสน์เตสนา สั่งสอนญาติโยมคนตังหลายนี่เนาะ ถึงจะดี ว่าอย่างนั้น ประก๋านตี้สาม เจ้าเหนือหัว ตี้เป๋นพญา เป๋นผู้นำนั้น ถ้าบ่มีศีลบ่มีธรรม ก็บ่ดี ปกครองประชาราษฎร์จาวเมืองก็บ่ได้ ใผก็บ่ฟังกำ นี่นะ ประก๋านตี้สี่ ต้องเป๋นนักปราชญ์ ต้องฮู้จักปัญหาหยังต่างๆ ตี้มันเกิดขึ้น ว่าอย่างนั้น ฮู้จักแก้ไข เป๋นไปด้วยดี นี่ ก็จะปกครองบ้านเมืองได้ ประชาชนคนตังหลายก็จะฮักใคร่ นี่เนาะ ก็บ่อั้นเขาจะขับไล่ เพราะเฮาบ่ดี นะ อย่างนี้ สุดท้ายเปิ้นก็สอนหื้อตาน จะไปขี้จิขี้ถนี คนเฮาเกิดมามั่งมีสีสุข มีทรัพย์สมบัติเงินทองก็เพราะหื้อตาน นี่เนาะ ยิ่งให้ก็ยิ่งได้มานั่นแหละ จ้วยเหลือไป ถ้าเฮามี ปอมีปอกิ๋นปอใจ๊ ก็เอาจ้วยเหลือเจือจานผู้อื่น ตี้มันบ่มี แบ่งสรรปันส่วนไป หื้อไปเต๊อะ เนาะ แล้วประก๋านตี้สองก็หื้อฮักษาศีล ฮักษากายวาจ๋าหื้อดีเรียบร้อย ถ้าทุกคนมีศีล บ้านเมืองก็จะสงบร่มเย็นเป๋นสุข บ่มีใผตี้จะมาเบียดเบียน ข่มเหงคะเนงร้าย ฆ่าฟันบั่นแทง ลักกั๋น อะหยังกั๋นต่างๆ สงบเรียบร้อยดีงามอี้เนาะ สามก็หื้อหมั่นจ๋ำเริญภาวนา สงบจิตสงบใจ๋ หื้อจิตใจ๋มันเยือกเย็น จะไปหื้อจิตใจ๋มันเร่าร้อน ถ้าจิตใจ๋มันเร่าร้อนเมื่อใด ภัยมันจะเกิดขึ้นเมื่ออั้น ถ้าจิตใจ๋เฮาเยือกเย็นดีงาม มันก็จะอยู่ร่มเย็นเป๋นสุข บ่มีความเดือดร้อนฮ้อนใจ๋อะหยังนี่นะ อันนี้เปิ้นก็สั่งสอนกั๋นไปอย่างนี้นะ พญาต๊าววิเทหราช ก็ฮับกรรม เอาไปปฏิบัติไปอย่างต่างๆ นี่เนาะ เรื่องมันเป๋นอย่างนี้นะ ญาติโยมเนาะ ได้ฟังไป ก็พอสรุปได้อย่างเอี้ยเนาะ กว้างๆ อ่ะ เถิงช่วงสุดท้าย จะเปิดโอกาสหื้อแก่ญาติโยมตังหลาย ได้โทรรายงานผลก๋านฮับฟังเข้ามา ว่าอยู่แห่งหนตำบลใด ฮับฟังอยู่ในขณะนี้ ฮู้สึกเป๋นจาใด ฟังชัดเจนดีก่อ หรือมันเสียงขาดๆ หายๆ หรือฟังบ่ฮู้เรื่องฮู้ราวอะหยังอย่างใด ใผจะเป๋นสายแรกเนาะ เข้ามาได้เลย ต๋อนนี้เปิดโอกาสหื้อแก่ญาติโยม ตี้ 081 993 4074 081 993 4074 ตุ๊ลุง วัดห้างต่ำ ตำบลป่างิ้ว อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ในรายก๋านประทีปธรรม วันพฤหัสบดี วันนี้ก็เป๋นวันพฤหัสบดีตี้ 1 ขึ้นต้นปี๋ใหม่ พ.ศ. 2569 เนาะ ใผยังบ่หลับบ่นอนเตื้อ จะแจ้งผลก๋านฮับฟังเข้ามาก็โทรมาได้เน่อ ญาติโยมตังหลาย กาว่าบ่มีใผโทรแล้ว อิดหิว ปากั๋นนอนหลับไปเหียหมดแล้ว กาว่าจาใด ป่อยหื้อตุ๊ลุงอู้อยู่คนเดียวนี่ ฮะ เออ แล้วเนาะ นี่ก็ อย่างว่านั่นแหละ ปี๋ใหม่มา เฮาก็เอาแถมใหม่บางสิ่งบางอย่างเนาะ บางสิ่งบางอย่างมันเป๋นปี๋เก่า ก็ป่อยมันเก่าไป ปี๋ใหม่ เฮาก็เอาแถมใหม่ มันแก้ไขได้ลอ ของอย่างอี้นะ อ้าว บ่มีใผแล้วกา บ่มีใผแล้วก็จะยั้งละ จะปอแล้ว เออ เอา เปิดเพลงไปก่อน คงจะหลับนอนกั๋นแล้วกา หิว หิวก๋านหิวงานเนี่ยเนาะ บางทีก็ เวระมณีสิกขาปะทัง คำพระสอนสั่ง โปรดจงฟังตั้งใจให้ชัด อย่าคิดไปฆ่าสัตว์ ตัดชีวิต ลองคิดเล่าๆ อทินนาทานา เวระมณีสิกขาปะทัง มาแล้ว เตือนไว้กระจ่าง อย่าในทางหยิบฉวย เรียกว่า นั่น นึกว่าจะบ่มีใผแล้ว เอาโทรมาแถมใหม่ หลุดไปเหีย ใผโทรมา กู้เตื้อนี่ปะโธ่ ยังบรรยายยังบ่ตันจบเตื้อ โทรมา บ่าเดี่ยวนี้บรรยายยังจบแล้ว เปิ้นเปิดโอกาสหื้อโทร ก็บ่หันโทรมาเมาะ เออ เป๋นจะหื้อบ่ฮู้เนาะ เอา โทรมาใหม่ โทรมาใหม่ ใผตี้โทรมาตะกี้ อ้าว เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง แม่ศรีทรมาก่อนเปิ้น สายแรกอะ เออ สายแรกเลยนี่หอ อ้าว หวัดดีปี๋ใหม่นะตุ๊ลุง เออ สวัสดีปี๋ใหม่เช่นเดียวกั๋น เจ้า ขอตุ๊ลุงมีสุขภาพแข็งแรงเน่อ เจ้า เออ บ่มีเงินมีทองจะมันเต๊อะเนาะ ขอมันมีสุขภาพดีแต๊ เจ้า มีจะมันเต๊อะเงินทองเนี่ย เออ สุขภาพแข็งแรงปอเจ้า เออ นั่นแหละ นั่นแหละ ว่าจะใดแม่ศรีทรอยู่ เจ้า ไปตางใดวันนี้ ชัดเจนดีเน่อตุ๊ลุง ฮะ ชัดเจนดีเน่อ แดนดินถิ่นล้านนา อ๋อ ฟังตี้แผ่นดินถิ่นล้านนาไอ้เนาะ เจ้า ชัดเจนดี แดนดินถิ่นล้านนา เออ เจ้า ดี ดีละ ดีละ อนุโมทนานะ สาธุ สาธุ เจ้า อยู่ดีมีสุข อยู่ดีมีสุขตลอดปี๋ใหม่ เอา สายต่อมา มาละ เจริญปอน ไหว้สาเจ้าตุ๊ลุง มาฟังธรรมแม่บัวลอย บ้านสุกก้อ ตำบลตะเกาะ อำเภอแม่สวยเจ้า อ๋อ แม่บัวลอย บ้านสบก้อ ตำบลสบก้อ อำเภอแม่สวย มาแล้ว มาแล้ว ฟังธรรมชัดเจนดีม่วนขนาด ได้ความฮู้ตวยเจ้า เออ ฟังถานีไหน สถานีของดารุณีเจ้า อ๋อ ของคนโยมดารุณีเนาะ แม่สวยนี่ฟังได้ชัดเจนดีเนาะ แม่เนาะ ชัดเจนเจ้า อ๋อ ดีละ ดีละ อนุโมทนาสาธุ สวัสดีปี๋ใหม่เน่อ สวัสดีปี๋ใหม่เจ้า แม่อยู่ดีมีสุข ขอ ให้อยู่กับพุทธศาสนาไปเมินๆ เน่อ สาธุ จะได้ฟังธรรมคำสั่งสอน เออ สาธุ สาธุ สาธุเจ้า สาธุ สาธุ อนุโมทามิ สาธุ อนุโมทนาตวยเจ้า สาธุ อ้าว ขอบใจ๋ ขอบใจ๋ อนุโมทนา เอาละ มาแล้ว สายตี้สองเนาะ อ้าว สายตี้สามเข้ามาได้เลย มาแล้ว สายตี้สาม อ้าว เจริญปอน ครับ ไหว้สาครับตุ๊ลุง อ้าว ป้อบุญธรรมมาแล้ว สายตี้สาม โอ้ ตั้งแต่เจ๊าแล้วครับ มันได้ครับ มันจะได้ บ่ฮู้ มาตุ๊ดตุ๊ดตุ๊ดอย่างเดียวอะ เอ้ย มันก็เสียง หาได้มาเดียวเนี่ย โด เออ บ่ได้ฟังหยังสักกำแต่เจ๊า ได้เปิดสักกำก้าอัน แต่เปิ้นยังฟังได้เหรอ หมู่นั้นโทรมา ฟังนี่ได้นะ แล้วอันตี้โทรนี่ไง อ๋อ ตี้โทรนี่บ่ได้กา ตี้มันขัดข้อง ครับ เออ อันบ่ฮู้มันไถ่ทับกั๋นเนาะป้อเนาะ ฮับบ่ได้ มันตุ๊ดตุ๊ดตุ๊ด มันมีอัน มันฮับได้อะ เออ ฮับบ่ได้เนาะป้อเนาะ เอา บ่เป๋นหยังละ ครับ เดี๋ยวนี้ต๋อนได้ดีละเนาะ ครับ เออ ดีแล้ว เดี๋ยวนี้ดีแล้ว ขอบใจ๋ อนุโมทนา สวัสดีปี๋ใหม่เน่อป้อเน่อ ครับ พร้อมทั้งครอบครัว สวัสดีปี๋ใหม่เช่นกั๋นเน่อ เออ อยู่ดีมีสุข อายุมั่นขวัญยืน ครับผม ไหว้สาครับ เจริญปอน เจริญปอน เอา สายต่อมา สายตี้สี่มีบ่ เอา มาแล้ว เจริญปอน สาธุ ฮะ ว่าไง จากไหน เออ หลุดไปเหรอ อ่ะ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว บ้านศิลปพร แม่สุแก้ว สิทธิ บ้านห้องละบุญ ยังบ่หลับเต๊อะเด้อ ฟังตุ๊ลุงก็เมื่อเล่านิทานมาแล้ว อันกานึกว่าหลับอีก บ่หลับนะ มันโทร มันติดเนี่ยเจ้า เออ แต่ โอ้ ได้ฟังตุ๊ลุงเล่านิทาน ได้ฟังธรรมกับตุ๊ลุง ชัดเจนดีเด้อเจ้า เออ สาธุ สาธุ 98.75 วัดห้วยตองสักนะเจ้าตุ๊ลุง เออ สาธุ สาธุ ขอบใจ๋เจ้า เจ้าของถานีโตย ปี๋ใหม่นี่ก็ขอหื้อตุ๊ลุงมีสุขภาพสมบูรณ์แข็งแรงนะเจ้าตุ๊ลุง เออ สาธุ สาธุ เจ้า สุขภาพสมบูรณ์แข็งแรง อย่าได้เจ็บ อย่าได้ป่วยอะหยังสักเรื่องสักอัน เอาสุขภาพไว้ก่อนเนาะ เอา สุขภาพแข็งแรงไปไหนก็ได้นี่นะเจ้า เออ ตุ๊ลุง ดีเนาะ เจริญปอน กราบไหว้ เจริญปอน สาเด้อ ตุ๊ลุงวัดห้างต่ำเด้อเจ้าเด้อ สาธุ สาธุ เจ้า เจ้า แม่สุแก้วมาแล้ว เออ ต่อมา เจริญปอน เจริญปอน มีไหนเหีย นมัสการเจ้าตุ๊ลุง จากไหน ฮะ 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 จากไหน จากไหน เออ ประจำนะ เจ้าบ่าเดี่ยว เออ ใผเนี่ย แม่สลาดก็บ่ใจ้กะ แม่อะหยังนี่ ประจำเจ้าบ่าเดี่ยวเลย นั่นน่ะ ยายนะกะ ยายพรกะหยัง ยายพรร่องวัวแดงเนี่ย อ๋อ ยายพรร่องวัวแดง อำเภอ เจ้า ดอยสะเก็ด เออ สันก๋ำแปงกะ เออ ดอยสันก๋ำแปงเนาะ แต่จังหวัดเจียงใหม่ เอ้า ไปตี้ไหนมา ก็ว่าฟังตั้งแต่ต้นแล้ว ฟังเจ้ามาละ เออ แต่ เออ ตั้งแต่เมื่อ เมื่อเริ่มต้น เมื่อเริ่มต้นรายก๋านได้แล้วเนาะ เจ้า เออ ดีละ ดีละ อายุ วัณโณ สุขัง พลัง เน่อแม่เน่อ สวัสดีปี๋ใหม่ สวัสดีปี๋ใหม่ เออ หิมาก๊าข้อง อยู่ดีสบาย อายุมั่นขวัญยืน เออ สาธุ สาธุ อนุโมทนาเน่อ เจ้า นมัสการ อยู่ดีมีสุข เอา เอา สายต่อมา ใผจะเข้ามาก็มาได้อยู่ ยังเวลานักอยู่นะ เออ เอาเข้ามาได้เลย อ้าว เจริญปอน ไหว้สาหลวงป้อเจ้า สวัสดีปี๋ใหม่เจ้า เออ แม่ฉลาดกั๋นนี่ เจ้า เออ สวัสดีปี๋ใหม่ เจ้า ฟังชัดเจนดีนะเจ้า เออ ชัดเจนดีเนาะ เจ้า แล้วหนาวก่อ หนาวก่อเจ้า เออ หนาวอยู่เย็นอยู่เนาะ บ่าเดี่ยวนี้เนาะ โอ้ หนาวอยู่จะได้กับหม่อนนี่ เออ นั่งสามสามแค่น เพราะหนาวเราได้ เออ อยู่กับไฟ หิงไฟตวยก่ะ เจ้า เออ นั่นละ ระวังปืนๆ ไฟๆ ตวย ฮะ มันบ่เมินมันก็จะป๊นนะ ขอดหนาว เนาะ หลังเดือน 4 เพ็งไปสักวันก็ถ้าจะเข้าหน้าฮ้อนละ อ้าว อยู่ดีสบายเน่อแม่เน่อ เจ้า สาธุเจ้า สาธุ หลวงป้อเจ้า สาธุ อยู่ดีมีสุข เจ้า หลวงป้อก็อยู่ดีมีสุขเน่อ ปี๋ใหม่นี้เน่อ เออ อนุโมทนา เจ้า เจ้า สาธุเจ้า อ้าว สายต่อมา อ้าว เปิดโอกาสมากๆ นักๆ ยังมีเวลาอยู่ ใผจะเข้ามา เข้ามาได้เรื่อยๆ มาอู้มาเอยกั๋น เออ อยู่หนไก๋ไปหนยาก บางทีบ่ได้หันหน้ากั๋น แต่ก็ฟังจากเสียงเนี่ยเนาะ อ่ะ มาแล้ว เจริญปอน ไหว้สาครับตุ๊ลุง เออ ป้อหนานกา ใจ้กา ฮะ อยู่ไหน นี่ ฮะ ลีครับ ป่าไผ่ เออ อำเภอลี อำเภอลี ป่าไผ่ จังหวัดน่านกาเนาะ ฮะ จังหวัดลำพูน เออ จังหวัดลำพูน ครับ เออ จังหวัดลำพูน เออ จังหวัดลำพูนเนาะ ป้อเนาะ ฟังตึงวันครับ เออ ดีละ ดีละ เนาะ ครับ ครับ ฟังไว้ ครับ เออ ฟังไว้ใจ้ว่า ใจ้บ่าแบกหาม ครับ สวัสดีปี๋ใหม่เน่อป้อเน่อ อยู่ดีมีสุข ครับ อายุ วัณโณ สุขัง พลัง อยู่ดีมีสุขตลอดปี๋ ครับ อ้าว ครับ อ้าว เอาสายต่อมา เอา ยังมีเวลาอยู่ ใผจะเข้ามาก็เข้ามาได้เรื่อยๆ รายก๋านประทีปธรรมวันนี้เป๋นวันขึ้นต้นปี๋ใหม่ ก็ได้บรรยายไปเรื่องปี๋ใหม่ ปี๋เก่า ความจริงบ่เก่าบ่ใหม่ มันเปลี่ยนเพียงแต่ตั๋วเลข แต่ว่าความประพฤติ ความอะหยังของเฮา เฮาสามารถเปลี่ยนได้เนาะ เหมือนกับเปลี่ยนตั๋วเลขนั่นแหละ จาก 68 เป๋น 69 เนี่ยเนาะ อ้าว มีก็เข้ามาได้อยู่ แหมสองสายเนาะ ใผจะเป๋นสายสุดท้ายเข้ามาได้เลย ต๋อนนี้ปี๋ใหม่ เอามาแล้ว เจริญปอน สวัสดี กราบนมัสก๋านเจ้า เจริญปอน แม่บัวไขนะ แม่บัวไข อยู่ไหนก็ หนาวก็ อยู่ไหนก็แม่ อยู่บนหนาวก็ บ่ปอหนาว อยู่ในห้องส่ง เจ้า สวัสดีปี๋ใหม่นะเจ้า เจริญปอนเน่อ แม่บัวไข สวัสดีปี๋ใหม่ เจ้า อยู่ดีสบาย 6.5 มาออกเด้อ ฟังเถิงดารุณีเด้อ ชัดเจนดีก่อ ชัดเจนดี นั่นแหละ ชัดเจนดีเนาะ ชัดเจนจัดดีอะ ตะกี้ก็เป๋นเพลง เป๋นหยัง บ่าเดี่ยวมันหายไปแล้ว ดีแล้ว เดี๋ยวนี้ชัดเจนจัดดี แต่ เจ้า ขอบใจ๋ ขอบใจ๋ อนุโมทนา ขอมีอายุมั่นขวัญยืน อาจารย์ ปวดมือหายแล้วยัง อ๋อ ยังบ่หายดีแม่ ก็อยู่ได้อยู่ เอาอัน น้ำเจียแจ่ น้ำเจียต้มอุ่นหั้น อาจารย์ หั้นก็โยมแม่กะ ยังแค่น้อยละ แต่ ดีละ เจ้า ต้มน้ำเจียอุ่นๆ ฮ้อนๆ น้ำจุ่มมัน มันก็ก้อยหายไปเนาะ เจ้า เจ้า เป๋นง่ายหายช้า มาหลายโรค เป๋นสโลแกนของคนแก่ เอา ขอบใจ๋เนาะแม่เนาะ อนุโมทนา อาจจะหมดเวลาแล้วแม่เนาะ เจ้า เจ้า สาธุ สาธุเจ้า ขอขอบใจ๋อนุโมทนาเจ้าของสถานีทุกสถานี ตี้ได้เกาะสัญญาณไป คือแก่ญาติโยมตังหลายได้ยินได้ฟังกั๋น แล้วก็ขอบใจ๋อนุโมทนาญาติโยมทุกคน ตี้โทรแจ้งผลก๋านฮับฟังเข้ามา ว่าอยู่แห่งหนตำบลใด ได้ฮับฟังเป๋นจาใด ก็ขอขอบใจ๋อนุโมทนาทุกคนทุกท่านเน่อ เอา เอา ต่อไปก็ฮับปอนเน่อ ฮับปอนก่อน ฮับปอนก่อน ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุเจ้า หมดเวลาแล้วแม่เนาะ เจ้า ขอบใจ๋เน่อ อนุโมทนา เจ้า เจ้า หมดเวลาแล้วเนาะ เจ้า มากันนะ สาธุ สาธุ เตือนไว้กระจ่าง อย่าในทางหยิบฉวยของเขา สิ่งของใครนั้นเล่า อย่าหลงเมามัวไปไขว่คว้า โอกาเม สุมิจฉาจารา จงยั้งใจว่า อย่าไปพาผิดลูกเมียใคร โอมุสาวาทา เวระมะณี สิกขาปะทัง จำซึ้งใจบ้าง อย่าชิงชังพูดปดหลอกใคร บาปและเวรที่ได้ เมื่อตายไปวิญญาณจะทน สุราเมรยะ ลดละลงบ้างเถิดนา คำพระท่าน อันว่าจะนำพาแต่ทางล่มจม อย่าคบทางรื่นรมย์ อย่าง่ายงมในทางไม่ดี สโลแกนของคนแก่ เอา ขอบใจ๋ โอกา